รุณสุสัยกัมพูชีมีตะพูมดอจตีระกลึกสมจิมเรียบสู้ปริมิตหนึ่งบองโอนขมาตังอ้อชีพเซ็ลูกครูนักครูหนึ่งโกนโกนได้กระปุ่งตามสตับเนื้อตีอปรมในกัมพูชีประชุมการปฏิบัติขมังថ្ងៃនេះខ្ញុំសូមពិភាក្សាអំពីរឿងក្បួនកត់មេរៀនទាំង8ពីព្រោះក្មេងៗមិនមានតែក្មេងទាំងចាស់ណាគឺភាគច្រើនគឺអត់ចេះកត់មេរៀនខ្លះកត់អានឥឡូវអានតែកុំព្យូទ័រចេះតែកត់ទៅប៉ុន្តែនៅតែល្អបំផុតគឺកត់នឹងដៃខ្ញុំដឹងឥឡូវជាសម័យកុំព្យូទ័រសម័យដែលគេប្រើទេលហ៊ុនថតសំឡេងរបស់លោកគ្រូយកមកស្ដាប់ឡើងវិញប៉ុន្តែទាំងអស់ហ្នឹងនៅតែគេធ្វើការស្រាវជ្រាវថ្មីថ្មីហ្នឹងឃើញថានៅតែអាការសរសេរនឹងដៃនឹងគឺសំខាន់ជាងងាយបំផុតគេថាអញ្ចឹងគេថាយើងទៅកាត់ទៅរៀនសាលាយើងគិតថាអឺលោកគ្រូនិយាយប្រាប់ខ្ញុំចាំខ្ញុំចាំហើយប៉ុន្តែមួយថ្ងៃចាំបន្តិចមួយថ្ងៃចាំបន្តិចយូរយូរច្រើនពេកយើងអត់ចាំទេកំណត់សំណេរដែលយើងកត់ក្នុងវិសាលាសំណេរទាំងអស់ហ្នឹងនឹងមានសារៈសំខាន់សម្រាប់ពេលប្រឡងប្រចាំខែឬប្រឡងប្រចាំឆ្នាំនៅខែ8យើងមានប្រឡងឌីប្លូម5បណ្ឌិតហ្នឹងបើយើងមានកត់កំណត់ទាំងអស់ហ្នឹងយើងរៀនស្រាវជ្រាវបន្តិចម្ដងបន្តិចម្ដងទៅមានរៀនសារឡើងវិញបន្តិចម្ដងបន្តិចម្ដងទៅអាហ្នឹងប្រចាំបានឥឡូវយើងគិតមើលតើយើងកត់មេរៀនវាម៉េចទី1គេនិយាយប្រាប់ថាយើងកត់យកខ្មៅដាក់យកស្លាកបកាខ្មៅដៃនឹងกระดาษនេះមកកាត់ល្អជាងលើ laptop ឬ computer ហេតុម៉េចបានជាអញ្ចឹងគេបានធ្វើការស្រាវជ្រាវទៅឃើញថាអញ្ចឹងគេយកកូនសិស្សមួយក្រុមនឹងប្រៀបធៀបគ្នាមួយមួយក្រុមទៀតចំនួនដូចគ្នាគេទៅឃើញថាកូនសិស្សដែលកាត់មេរៀននៅនឹងដៃយកខ្មៅដៃកាត់ឬបិទកាត់ហ្នឹងបានបន្ទុកច្រើនជាងកូនសិស្សចាំបានច្រើនជាងកូនសិស្សដែលប្រើលើកុំព្យូទ័រឥឡូវវាមានចំណុចមួយសួរថាយីគេលើកុំព្យូទ័រគេកាត់បានច្រើនមែនទែនហើយអ្នកសរសេរកាត់បានតិចជាងការពិតហើយអារឿងនឹងវាការពិតយ៉ាងហើយព្រោះកុំព្យូទ័រយើងគាត់ថាចុចទៅវាទៅដែរឥឡូវគឺតែអ្នកសរសេរដៃយឺតជាងលើកុំព្យូទ័រពិតណាស់ប៉ុន្តែមានកន្លែងខ្លះដែលយើងគួរគិតមើលកាលណាយើងសរសេរនៅដៃយើងភាគច្រើនយើងសរសេរហើយយើងគិតតាមទៀតមិនមែនលើកុំព្យូទ័រដៃយើងចុចបើអ្នកបកាយសរសេរហ្នឹងគឺអត់ចាំកន្លែងចំ A នៅណា B ហ្នឹងគឺដៃរੂទៅហ្មងម្ល៉េះហើយឬដៃរੂទៅហ្មងម្ល៉េះកាត់ទាំងអស់ស្អីលោកគ្រូនិយាយកាត់ទាំងអស់ប៉ះប្រហែលគ្នាជាមួយម៉ាស៊ីនថតដែលថតយកព្រះដល់យុទ្ធផ្ទះប្រចាំទេឥឡូវបើអ្នកដែលសរសេរដៃគេមើលទៅគេមិនសរសេរទាំងអស់នេះគេលោកគ្រូសរសេរមកយើងកាត់យកអត្រង់ណាមុនដំបូងពិបាកបន្តិចមែនពីព្រោះមិនដឹងចិត្តលោកគ្រូនឹងបង្រៀនបាន2 3អាទិត្យដឹងចិត្តលោកគ្រូនិយាយអញ្ចេះកន្លែងនេះកន្លែងអញ្ចេះយើងកាត់ទៅហើយកាត់ហើយសរសេរជា paragraph ទៅបើសិនអ្នកខ្លះដែលសរសេរជាតាមវគ្គមួយវគ្គមួយវគ្គអញ្ចឹងទៅការសរសេរនឹងដៃនឹងហើយធ្វើឲ្យយើងចាំមេរៀននឹងហើយចាំអ្វីដែលយើងកត់មកប៉ុន្តែបើយើងសរសេរបានល្អយើងទៅផ្ទះកត់ឡើងវិញម្ដងទៀតទៅកត់ឡើងវិញខាតពេលទេប្រហែលពិតជាខាតពេលខ្ញុំកាលខ្ញុំរៀននៅសាកលវិទ្យាល័យក៏ខាតពេលយ៉ាងណាប៉ុន្តែកត់ឡើងវិញជួយត្រង់ថាដូចខ្ញុំរៀនឡើងវិញដែរដូចខ្ញុំមើលអត្ថបទខ្ញុំដែលខ្ញុំកត់មកពីសាលាឡើងវិញដូចគ្នាដូច្នេះគិតមើលមែនទែនមើលទៅចង់ដឹងសាកមើលទៅប៉ុន្តែខ្ញុំនៅតែជឿថាអ្នកដែលស្រាវជ្រាវនេះគេដាក់ថាសរសេរនៅលើกระดาษដោយប្រើខ្មៅដៃឬក្បិចនឹងបានប្រយោជន៍ជាជាងសរសេរលើកុំព្យូទ័រទី2គេនិយាយថាឲ្យចេះជ្រើសរើសអ្វីដែលគួរសរសេរអ្នកដែលសរសេរលើកុំព្យូទ័រគេអាងសរសេរលឿនព្រោះដៃគេទៅលឿន
ปให้จะเลื่อนเชียงปีในยีระบอกเลยครูเตี้ยมาคิดเซ่ทั้งอ่ะอันนั้นมวยแต่ชีจำนึกซอยในการสะเซ่หรือคอมพิวเตอร์ปนท้ายเนี่ยได้สะเซ่ในไหนคือสะเซ่คือมือมุกเลยครูหายคือบางอังคือตามมือได้กลายสำคัญสำคัญคือสะเซ่การนักเรื่องยีโร่ชื่อเรื่องยกแต่กลายน่าสำคัญสำคัญสะเซ่ครูขมาคือจำคู่ขมากี่จำท่าอันนึงมุ้ยดอกจะดอกแจกกี่มือด้วยกี่ดังกี่ดังอันตรองนี่สำคัญตรองนี่สำคัญตรองนึงให้บางกี่สมนมโปรตีปีคือส้มอ้อยชื่อหรือโยกจำนวนนาได้สำคัญสำคัญจำจะใส่จำนวนที่ใบกี่สนาส้มอ้อยยืงเจสมรูลเมนคนได้ชื่อหรือสมรูลกัดคลายคลายสมรู้กัดคลายบ้านนี้ลูกครูนี่เย่มันเย่มาปนรักกันแรงคลายยืงอัดเสเซปีหนึ่งปิงหนึ่งอ่อนหนึ่งเดยืงเสเซแต่ปีคลายคลายกัดอุปมาโดยจีบโบกไม่สูงเลย PULS PULS เหมือนจังปนได้ยืงได้สัญญาเลยโบกเหมือนได้จับนะหนึ่งใบยืงได้สัญญาเอ็นสัญญาได้กระดาษอารูหนึ่งนั้นหรือก็สมาร์ก่อนจะได้ท่าได้ท่ากุปตอดปีสมาร์คนี้นั่งตัวอันนั้นมุ้ยมุ้ยที่ไอ้เลยผมมายืนเรียนธนาไอ้เกี่ยวเลยเข้มในยี่ปีเรียนธนา accounting accounting ปี accounting จะเซเว่นเหมือนจังเซ A C C O U N T I N G บอร์เซนจะยืนดังหายยืนดังด้านนั้น accounting ยืนดังอันนั้นยืนด้าน ACTG คืออย่าง ACTG อันนั้นจับมานะ transaction TINS คืออย่างมันไม่ใช่ TRAN SACTION เนี่ยอันนั้นซีซองเปลี่ยนนี่ยังพลายยึกย่อไปออดตัวจะมีเป็น abbreviation นั่นก็ได้อันนั้นคือ abbreviation ช่วยฉันอันนั้นคือกรณ์จังหวะหายภาพยืนท่าส้มเอาขึ้นปีละเบียบเสเซดำไปกัดเอาบานเลื่อนหายบานฉันปนได้เจ็ดชื่อหรือโยอ่อนอ่อนมาหายหนึ่งกัดเปลก็เอาเสเซอยู่ไปคืออย่างไรใบนึกบานมาเนาะไอ้เลยยืนใจจมหน่อยติบุญในจำนวนที่บุญกิดาท่าอ่อยทื่ออันนั้นตั้งที่เรื่องตรอคุณพยองจำยืนเสเสเอาแจ้งตรงจมวยเรื่องตรอคุณพยองกิจังในเยธากิทุกการสลายชีวิตได้คืนดังเจกาณายืนเสเสเอากระดาวเวมินแจ้งตรงจมวยหนึ่งไอ้ได้ยืนโจเจ็ดทำเป็นดาวหมดคลังอันนั้นหนึ่งทื่อเอายืนจำอุปมาบอกเส้นหลักรุ่นในเยมาประโยชน์ประโยชน์มาจำอาจจำนัดไอ้มือได้ยืนนึกคือยืนเรื่องตามแต่มีอนุสาวรีย์ตลอดมุ้ยแต่มีการจองยามเอาไว้มุ้ยดักปีนึงก็ไปนั่งเถอะดักสัญญาหน้ามุ้ยนึกเอาจำท่านึงแกะตรงจมูกเรื่องนั้นดอกปียืนอ่านดอกปียืนเตรียมใจยืนเรียนนั่งบนยืนคือยืนนั่งยืนนึกคือยืนเรื่องนั้นเองหายยืนจำขยมตามโรคอุทิหอระบบขยมได้ขยมมีนปิดาวมาได้ขยมอดอดจำขยมอ่านถือจนเด็กขปนได้ทำไมทำไมนี่ขยมจับรามเสเสอสอขมายพลายปีกเสเสมันได้มันเมนจังกายดิขยมจังเสเสเอากี่ยูรักขยมมีนในบางในทำไมเนี่ยคลาสมืออดยูยูรักขยมนั้นอัดเจสเสคือผมเคยรูปมวยกันในเยอัมปีเอาไว้มวยขนมชีวิตอย่างไรดีท่าปีดับช้ำมันจะบอกถวายมวยประดับดับช้ำจะถวายเอาไว้มวยอย่างไรคือจะเซ่มาดังอ่อนนั้นสลับใจคือดัตตาคือพยายามเอาไว้มือบางอาพยายามเอาไว้มือคือผมจะเซ่จองปรับเอาคือยูร์จัดคือผมรักคือผมโจจัดคลิปนั่งปนน้าคือแบบคือผมปิ้งจัดหนักคือผมคือมันเมนดะนอสอาสอบันต์ต่อคำละนะบันต์ปีอันนั้นมือคือคือมันเจียธาอันนั้นปิงจัดเลือกปีนะจะเตี้ยอันนั้นด้วยคลังนะอย่างให้ดูปีสอบคือมันสอบมันแน่นึงนะ
ขยมช่างเสมือเดังอ่ะสอบนั่งยังไม่ขึ้นได้สอบปัตตาปีสอบทำร้านซอจึงอบอปัตตาขึ้นได้สอบปัตตาปีบานสอบครั้งเป็นเด่นอันนี้เชื่อระเบียบมือที่เขมซาเรือตะคืนไทยบัตรทุยจึงได้เป็นยางได้อันนี้ครั้งที่ขยมโยอ้อยปุยยืนเนี่ยสับโยได้กึศมือนะสลันยืนได้ปัตตาปีนั้นสลันนะเนี่ยดอกคลังให้ปตออันนึงอันนึงคลังเหมือนเดิมขยมนึงเนี่ยคลังคลังนึงคอจึงโดสอัมหนึ่งโง่เหมือนจังดอกดาปตอมุ้ยมันคลังอันนึงคลังเหมือนเดิมปตอปีรึดคลังเหมือนเดิมอันนี้เจ้าขยมขยมนึกเคยเรื่องมุ้ยจังยมันในยีจำเรียบจูมปุยยืนเอาหยกเกิดมือมือบะเซนยูพูยิงได้คือนานามูสเซดนะจ้าฉบับให้ปตอปีอันนั้นคิมสกอร์นั้นฉบับนะอันนั้นฉบับปตอปีฮานะปตอปีเดียดเลยพรำกินดาธากัดเอกราชกัดบันรีบโรยด้วยธายืมเสยยืมมันบัดเสยเลื่อนไปจีปันใดเลื่อนน้ำมูมได้บานหายเสยหายออกเต็มแต่มือยุลกลุ่มสิคุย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 จะรับแต่มันนั่งพิสัยกี้ดูขึ้นมาจำเรียบจูนพิจมลอยดามทายยืมเสยอสอกัดหลาเต้ปนท้ายออกดังอสอกัดอุ้งใส่กี้พ่อ and ยืมเราไปด่า and ดิยืมด่าท่าอาสัญญา and ในลือคอมพิวเตอร์เรื่องมวยอ่านควักมวยดุดุคือมันนั่งประโยชน์อย่างไม่จะนั่งรื้อสมาร์ดาสัญญาสมาร์ปีจนถึงด้วยนะครับ four f o u r นั่นคือดาโฟลิบูนมั้งวิอักรมือแม่หนึ่งเสพปนท้ายจำเมนเทนยึงเสพมีเรียนยึงยูรับเตอร์อัดไอเดย์ปนท้ายกรมเสพของไทยสิ่งไรจังไทยสิ่งไรยังอัดเสพจังบ้านเดิมดูขมายยืงอันนั้นจะตรงมือขมายยืงมาจำนวนจับดามเสเซอันนี้ได้ขยมจับอารมณ์ยืงจับดามอันนี้สมตัวสมบัติบุกเจาะขยมยิบยิงโอแกนายเรียบจำเสเซบันตรมตรีดามใบกุมอภิบาลเทปเดียมือลางมือเสมาลองทิปปนท้ายบะเส้นเยทวีเติมมันบ้านให้ยืงเสเซมันบ้านสะอาดอ๋อยึงเซมันบ้านสะอาดอ๋อยึงเซควิปิขยมจังไอการเออสกาวที่ไอเดินจังไอเดินจังขยมจับได้รอยุบจำลองหลังบินยังอันดับตรงเพนที่จำลองหลังบินจำลองหลังบินหายปีจำลองเรียนหายหายบ้านทุ่งลมหัดเตยอันเลิกขยมส้มยีปีพวงกระจอกนักขยมจังนี่อันปีปีได้ยึงเสกัดอันกัดเสกัดให้ขยมตรึมชลายจมูกกินมันเนี่ยตรองดังไอเดือดหรือเฟซบุ๊กขยมได้รูปปรำเปิลได้จนชิดจุปุนก็ได้จนชิดซอก็ได้ยุคคำเชียงขมาไอขมาให้มันเนี่ยนะคำในยีขมาเมียนเนียงมือนเชียงจมเรียงบัดเพลงกาตะเทียดให้ก็เข้มสู่ถัดตาอ๋อลูกเนี่ยสลันชิดปนาบ่อ๋อลูกเนี่ยมดท่าสลันชิดปนตายอ๋อลูกเนี่ยมันจังเสียซอขมาเฮ้ยบสเซอซอขมายก็ได้อันเลิกประมาณรูปีกิสิบรอคือมันมันนั่งนับรอใส่กันดิบีอาร์โอปานนี่บรอเดอร์มันจังจบบสเซจีปีขมายจีขมายดับบองมันได้จังบ้านเฮ้ยบจังโอนนับโอนเด้อเป็นมันนี่จังใส่บรอบองใส่โอนใส่มันใส่ซิสเตอร์ใส่ซิสเอสไอเอสจบคอนเซปต์บองใส่โอนใส่ที่บุตรชายอันปั่นน่ะอันนั้นยังเชื่อบ่ยังเชื่อความโตกาพีรษาอาซอสักไหมไม่เคยยังนี่ยังสลังจนสลังชีดทำไมครับสมจำอะไรจ๊ะบ้าขยมสมจมรีบบอมป์โอนนี่เชื่ออารมณ์ระบอกขยมมาเลยนั่งขยมกึ่งเฉยอันนี้อยู่แต่ตามคุณเซจมุ่ยลูกครูมันเนี่ยก็ในทางกระปุ่งปริเวณก็เซมาก็ได้ฮะผู้อ่านนั่งหูปีลาหูปีนี่เย้ยเวดีนะฮูปีนี่ยีบานในทาเวลุพลังวิหารก็ได้เวลุพลังปีพลังนั้นบานในทำไมก็จังมีภาษามอทำไมก็จังมีภาษามอทายืงจังระซาได้จังระซามุกมอดยืงในเรือแผ่นตีปนตายยืงลุเจ้าพลังระบายยืงตาพลังระบายยืงมีใส่เกล้าพลังระบายยืงมีทางปีอาซาซะ
มีนตังปีปัปทออะไรทอตุ่มดินตุ่มล้อมศิลปะพลิงพรอดอ่อนนึงอันนึงอ่อนนึงอันนึงไอ้จิบเป็นเรื่องระบายยืมยืมจังมันไอ้ครูนมันทรอบยืมทรอบหนึ่งยี่กระนะไอ้สลันกี้ยังมาได้ยืมแต่ครูนเนาะจัดกี้มันสลันยืมยังมาได้โดยขณีได้เบื่อยืมประกาศจะสลันจิตยืมเตร่ใจสลันจะสาสะสลันปัปทอสลันจุ่มดินตุ่มล้อมสลันศิลปะหนึ่งบานสลันแมนไอ้ขยมหนึ่งได้เลยอะไรดาวานขยมจุ่มเรียบจุดมองโพสขยมได้เลยเฟซบุ๊กมาทีบาสลาลันขยมสลันจังขยมสลันหนึ่งเปลืองขยมพองบานในท่าบาสลันจีดขยมส้มสลันเอาไว้ได้สมับจีดหนึ่งพองเอาไว้ดังอ่อนคือเปลืองอะไรคือจีเปลืองระบาดจีดไอ้เลยขยมส้มจะเรียบจูนต่อแต่ทีอ่ะโอกนายนั่นคือยึดปรับยึดเรียบจำเสียบานสะอาดนั่นขยมบานจะเรียบจูนไหมวิอาเนี่ยคลาอาจะเซยูติจวันสอานเราเปิ้ลในคลาสตุ่มลบเสกคือหายจะเปรียดใจเดือมือเราไม่มาลองเตียนมันไอ้เด็กยุ่งกระทุยจังบานได้ให้เข้มชื่อครับบ่เข้มถือบานบองโอนดังออกนิโกนก็ในถือบานเติบแต่จำลองเราไม่ล้างไม่มาลองเตียนเลยประมวยนี่พลายเข้มอันใดดังนั้นให้เข้มสมออกคนโดยสาเข้มประตูกิการนี่เข้มจังทื่อดึงแต่สมัครจัดแม่นปนได้แค่มันเรียนจำในมือกระดานนะเอาไอ้บรรจบจมวยหนึ่งสกรรมอภิปรายมวยอันนั้นก็บอกไป end with an action บานในทำไมบานในท่าพี่ยื่นเสียเมเรียนจับหายลูกครูประโยชน์จับหายยื่นเสียแข่งกล่าวมาประตัดไอ้จังเตยถ้าทื่อเอาไว้คลาดาไม่เรียนอ่านหนังอ่านเอายุลอชบะยื่นการมาเรื่องอะไรทื่อคลายื่นไอเซเดอร์เติมเต็มมือหลังวิ่งเสียหลังวิ่งเติมเตะมือสะเพื่อมือแฟลชคอร์ดผู้ยิงอยู่แล้วแฟลชคอร์ดอาการมุกมินสมรู้ขังกล่าวมินจำลายนั่นนะอันนั้นแฟลชคอร์ดหายรู้ก็เสียดสูบปุ๊บมะเฮ้อังกาก็ไอ้ประลองช้ำเตยทองนี่ก็ใจเงื่อนไอ้จังสูบปุ๊บมะหรือก็อีเมลสูบลูกครูเนี่ยได้บังเรียนยิงสูบกอดจังดังสมรู้เชื่อมวยจังเตยปีพรุ่งในปีได้ยิงเสียนึงไอ้ไกลๆอยู่อัดยุลจูนกายิงจังสู้ลูกครูได้เป็นไม่เห็นสู้ผู้กอดหักลูกจิลวุลยิงกู้ประตูไปเตยให้เต็มจังโขยพัดด่าท่ามือถึงหรือด่าท่าตุกู้ประตูล่างหรือด่าท่าอีเมลลูกครูให้สู้ลูกครูยังไงให้เข้มชื่อนะลูกครูพิจารณ์ก็มีปีฉลาดยิงไปเซ่บก็เอาอีเมลยังก็หนึ่งมืออีเมลยังไงฉลาดยังให้สมจำลูกครูนะโดยลูกครูนะประการนักศึกษาอีเมลจะสู้จังก็สบายจัดหนึ่งช่วยยังก็สบายจัดหนึ่งช่วยยังไอ้เรื่องมาตราจำนวนที่ผมเปิลจำนวนที่ผมเปิลเข้มทั้งในเยี่ยหายไปมุ่นหนึ่งไงการปีระเบียบเรียนในประกาศจังผมบุญไอ้เรื่องที่ผมเปิลกีพระพระโอเคเงียบานกรุบกรอนกีเงียบานกรุบกรอนไปช่วยยืงจังสมาร์ไรบานละอ่อยืงมีนการจองจำบานละอ่อยืงบานสมรจิตละอ่อเจสสมรจิตได้มาบานละอ่อหากิดคือวิจมีนบานฉลาดเจียมอาไว้ทั้งอ่อนนึงคือช่วยยืงกัดมีเรียนมาล้อบ่ยืงกินมาล้อยืงเจ็บจังสมาร์ตได้มีนอารมณ์ล้อเจ็บสมรจิตมาล้อปูปิ้งเราพิจมีนยืงหนึ่งกัดมีเรียนมาล้ออาทั้งอ่อนนึงคือช่วยยืงบ้านดาวซายืงกินมาครบกรอนสมจำถาการนายจีงกินมาครบกรอนมันกรอนได้กัดมีเรียนในสลามาล้อเด้ยืงปีกอดหนึ่งยืงฮอตจำไม่เหม็นไปยืงกินติ๊กให้ยืงกอดเต้คือฮอตก่อนสับเลยครูก็ฮอตได้ตอนจังเต้กี่ส่งถ้าเก่งไอ้บ้านจานคือยังงี้เอาไว้ถึงอ้อไปจะตรงคือปนใจยืงดังปนใจไปจะตรงทางท่ายืงดังให้ยืงอ่านในวัดไอ้อ่อนดูเข็มบานจะไม่ได้ปิดดามาให้ดังมันอ่านในวัดก็อัดมานกาไอ้ได้ดังต่อแต่อ่านในวัดบ่เรียนหายยิงอัดยุทธถือการเรียนยุทธถือการหลายเซนทิศอาจจะในพิธียิงเรียนมหาลัยบ่เจ้าปนตายกรณ์มาจริงยิงอัดเรียนยิงเยี่ยเช่ไอ้เลิกด้วยเนี่ยคนตายเนี่ยคนตายบ่ตื่นชุบมวยมันเนื้อกระดือได้ถือการปีครุ่นยิงยิงอัดดอกได้เช่นกีฬายิงได้ยิงอัดกระหัตได้ดูขณีได้ดูขณีหนึ่งยิงกรุขณีได้ดังปนตายอัดอันวัดสู้กงกงส่งไปเช็คเอาลูกแดนเลยอันเป็นสู้กง I know
I know นั่นมันดังถึงก็ปนใจมันเชียร์อันดับวันก็อัดมันกาได้มันคอกปีเนี่ยได้เรียนมันบันดึกให้สลับยังเกิดไม่ยืนเรียนมันบันดึกสลับบางไงบางได้ช่วยหนึ่งก่อนนั่งเรียนมันบันดึกบารีนมันบันดึกในทุกข้าอันนั้นมันมีประโยชน์หนึ่งจำนวนที่ผมไปกระดาษทักคำนึกจงคราวนะ final thought คิดหายืงกัดมีเรียนมาพิศลานั่งเหมือนเช็ดกัดคนน่ะเอาน้ำไปก็คือยืงกัดมีเรียนนี่ยืงกัดหายืงเช็ดกัดหรือโยกโปรดมีนได้สำคัญยืงเช็ดเรียบจำกัดเอาบานคล้ายมันเมนเป็นรูมเวียคล้ายครั้งเป๊ยเหมือนเมนสกายเวียคล้ายครั้งไปก่อนนะกลมเสเวียลายครั้งเป๊ยยืงกัดปัจจุบันมันเอาเสเซคลายด้วยก่อนอยู่ปีใบถึงก่อนยืดออกนะให้ได้ตุ๊บแต่สังคมได้ยุ่งเลยอะไรให้เรียบจำอับานสรุบูหรือบีบเสเซนั้นเอาไว้ถึงอ่อนนั้นหนึ่งช่วยเอายืงโยกจะเรียนหลังวิ่งบานเงี้ยเชียงบ้าเชียงให้หนึ่งจำบานอยู่เอาไว้ถึงอ่อนนั้นหนึ่งนอนมองในรัฐพอลอ๋อคือดอกปีประหลอดดอกปียืนทูลุ่มหัดบ่ยืนเต็มแจ้งมือยุลยืนทูลำพัดยืนยุลให้ลำพัดยืนพิจารณ์ตรึงรู้กฎอาจารย์ดังอ่อส้มคอมพลีท่าบองโอนยืนในสระขมายอะไรเช่าอังกฤษชาลันหายบ่บองโอนมินตุริซับชดต์ Google สู่มือดูเจียก่อนหนึ่งไล่ Google ชดดัด the best way to device ให้บ่ยืนจังบานโพดมินคลาติดดูเจียจำนวนในมุ้ยดัดหา how toHow to wiki นั่นคือ say how to wiki นั่นต้องจริงหรอคือสูตรในจังหนึ่งเลย how to study hard how to study little but get a good grade how to คือประโยชน์มันก็แล้วโหดอ how to say ประโยชน์มันก็ปนใจคือมันจังนี้ก็คือฮะยืมมีนคอมพิวเตอร์คือยืมมีนโปรดมีนอ่อนเลยหรือได้ยืมมีคอมพิวเตอร์ยังมีสมาร์ทโฟนมีทางเปียกระมีทางเปียโลสมไอบองโอนโกนโกนคิดไปเสปลาตามระเบียบโลจองดังไอกระมานในหรือเทเลโฟนอย่างนั้นครั้งแรกยิ่งปลาเทเลโฟนมันเตจิงปลาหรือคอมพิวเตอร์ปลุกปลาเทเลโฟนให้เวทเลยก็คัปปี้เตพยานอะไรน้ำมูทิตให้ระยะระยะจานยิ่งปลาหรือคอมพิวเตอร์ทุกเว็บไม่ยิ่งปลาหรือกูเกิลมูทิตโรคคืออัตบัตไอมุ้ยคัปปี้เบสอัตเลือพาวเวอร์พอยต์ให้บางคือมาใบวิจัยโดยตัวบางยิ่งอ่านมือด้วยประโยชน์อาจูดบองโอนหายแถบทอยคลาตึอยู่ติดตามการไปสาวตระบอกย่อมแต่แตะตรงตึงจะมวยหนึ่งเอาไว้ได้เกินยี่ทั้งนั้นกัดมีเรียนมอกพิศลาปิดหายยืนเตรกัดปนใจเจ็ดจือหรือโปรดมีในบ้านหล่อหายเสียบันฉบับกุมบังคำพี่ดับหรือครูหายมือก่อนในยี่มาเคลียร์มาหนึ่งหล่อยังกัดเลยให้จะเธอไม่หนึ่งหล่อครับยืนเรียนแต่ปีใบอัดยืนดังเลยครูเสียนยีตรองนายืนดังจำนวนก่อนในตรองนาให้ยืนกู้แต่ดังอัตรองนั้นให้ชีพิเศษในสกอลเชียไลส่งชีเรียบถาลูกครูเพียร์ฉลองกี่เอายืนอ่านมีเรียนหนึ่งมุนมุกเรียนในสลาให้ยืนอยู่ถ้าเป็นเชิงจะมาจะเรียนอะไรอัดเตส่งชีเรียบถากี่เอาอ่านคือจะเรื่องธรรมนาขยมมันบ่งมันโยโปรมอย่างนั้นฝันใต้ดอกกึศมือเมนเทนบาร์เซนในกีอาอันก็มีเขาฉบับอีน่าแล้วเป็นยี่ปีฉบับยืงอันในหายใจยืงดังตรูใจมันบัดโยเลยหนังอ้อยไปยืงอันโยหลังอ้อยจำมันจะเรียนไหนมันจังยืงอันให้ดังตรูให้ใส่เตลกรุยเรื่องนั้นยืงเนื้ออ้อเจดอกอ้อเจให้ยืงให้ยืงกัดดักหรือกระดายยืงมันละอ้อเชียงยืงอัดดังไอ้ดังอ้อยืงมือได้ยุบมันอุมายืงมือมาพีจมพ่อยุบมันไอ้ก็สามสับรำพอยังมันมือได้หายสายล้างในครูประโยชน์เวียนนั่งไปยังมือยังมันนั่งเรื่องไอ้สำคัญของนั่งหายได้ยังดังหายได้ไปในครูประโยชน์ยังจะจำรถนั่งยังไอ้ครูประตัวไปก่อนนั่งยังครูประตัวกลางแล้วเนี่ยจำรถนี่สำคัญนะไอ้จำรถนี่ยังครูประตัวหายได้สัญญาสู่มวยไทม์ทีเตอร์ดำใบไม่ดำใบจะแพ้บางมือต่อเรียนอันนั้น
คือที่จำในมวยในกาสเซไอบานจำลองจำลองเมรียนในจำลองหายไปจำลองเมรียนหายโซเมตากรมจำลองหายจะบอกเจ้าสะพื้นกระตาปัดโยเจงมากรายจำลองหายสายเยอะหลังนี้นั่งอยู่ตะเรียนดังมึงมือหลังมึงหายทั่วลมหัดหยุบนั่งไอหายโดยเช่นนี้ประมาณในคำสำนองโปนั้นคือมันชานประมาณเท่บ่ยืงเรียนทะมวยมือหลังมึงมาพินาทีทั่วลมหัดสามสัปดาห์ที่ห้าสัปดาห์ที่บ้านนะปนใจไปยืนกัดไอ้บานตรมเตยปีศาลมหัดยืนดัดทุยก็ออกปีติดได้โดยฉะนั้นเอาไว้เดินออกคือจะตรงเตลือสักกรรมพิบระบกโกนโกนออกนี่ได้ทุยรอไงเรียนปีดามฉน้ำเรียนมันติดมาลองมันติดมาลองมันติดมาลองตะปิงบำปุ่งมันจังเด้เรียนมันติดมาลองติดมาลองการนายืนเตยสลายืนกัดบานตรมเตยมุนเตยสลายืนยำบายมุนยำบายหยุบหนึ่งกี่ยำบานกรุบกรอนอาจังอ้อหนึ่งจู่ไอยืนกัดเมรินมันอ้อกัดเมรินมันอ้อหายมอบแต่มือเมรินดังมิ้งมุนหนึ่งทวีลมหันบ่ายืนทวีจังบานรอฮุดมวยคายชิดพลองยืนอัดเสพไปดียืนดังยืนเชี่ยหายอ้อหายปนใจก็เลยยืนอัดจำดังอ้อยืนอัดมือดังมิ้งตรองดังหายได้คำชมรีบทาแต่ขยมมันอาจกายครูมันเจนจะในยีไปเรื่องเอาไว้แต่ตรงจมวยกลายปีกาอับรมมีนายเขมินซาเรืออัฐบัตมาคลานายคืนจังในยีปีเรื่องปรองหรือใส่จังคลานายปนใจชวนกาเขมันจังในยีไปปลุกชวนกาวีวิกกลายท่านยีแต่ติดชโรลือไปได้ขยมจังในยีมาละให้เขมันจังในยีปลุกเขมจังในตอนในยีปีเรื่องอับรมอับรมอับรมโดยเขมันซาเซดาธาบาเขมสลับเตอสมัยการจิตขมายบารองทิศหายเขียมสมตุจิครูระบบขมายในสระขมายเขียมดังครูสระขมายประคายติดปนตายขยมจังบาลตุจิครูได้บังเห็นโกนขมายชิมขมายด้วยขยมสมอากุลสมชิมริบลีสมจูนโปเราประยมต์ถึงอ๋อโกนโกนได้กำเรียนกำปุงเรียนรีบจำประลองสมัยบาลจุกจีรงกาประลองทั้งไงหมดสมอคุณสมชมเรียบเรียบ